님들 도대체 언제까지 시끄러운 지하철 소음 참으면서 스트레스 받을 거임? 옆 사람 떠드는 소리, 덜컹거리는 소리 때문에 기껏 퇴근하고도 머리 지끈거린 적 있지 않음? 이거 하나면 그 지옥 같은 소음이 1초 만에 사라짐. 바로 보스 QC 울트라 헤드폰 2세대야. 이게 진짜 대박인 게 전원 켜는 순간 마치 우주에 나 혼자 있는 것처럼 주변 소리가 싹 삭제돼서 다들 소름 돋았다고 난리 났어. 심지어 공간 음향 기능 덕분에 노래 들으며 콘서트장 한가운데 있는 느낌인데 착용감까지 구름처럼 편해서 하루 종일 끼고 있어도 귀가 하나도 안 아파. 오늘 시키면 내일 바로 문 앞에 와 있으니까 현기증나게 기다릴 필요도 없음. 좌표는 채널 상단 프로필 링크에 남겨둠.